আসসালামু আলাইকুম। চাঁদগাই ফস্তানি ইউটিউব চ্যানেলত স্বাগতম। আজি যাইঙ্গদি টেকনাফ শাহপরী দ্বীপত। দুইজ্জা ভাত খাই লইলাম, ভাত খাই এনে আঁরার গাড়ি চলে আইচ্ছে টেকনাফ শাহপরী দ্বীপত যাইবাল্লা বুলি। রাস্তাত প্রচুর জাম ছিল, তারপর রাস্তার জাম ক্লিয়ার অইয়ে এহন যাইরগদি টেকনাফ শাহপরী দ্বীপত। আঁদের পরিবেশগিনি চাই। Marine drive road খুবই ভালা লাগের। এক পাশে সাগর দেহা যার, আর পাশে পাহাড়, খুবই বাতাস আছিল, হইবার মতো ন। দিনের বেলা প্রচুর ভালা লার, আল্লাহ জানে রাতি আইবার সময় কেল্লা। পিছন দি আঁরার গাড়ি ছিল, আঁরার দুই গাড়ি যার। ইন্ডিয়ান ইবেক্সত্তুন দুই গাড়ি ভাড়া প্রায় 11-12 হাজার টিয়া লইয়ে। অবশেষে টেকনাফের হাছাহাছি যাইনে ফঁছিলাম, নৌকা দেহা যার টেকনাফের। আঁরা ভাত খাই বাইরাইতে একটু সময় দেরি অই গিয়ে, ইতার লামিবার সময় নাই, ডাইরেক্ট শাহপরী দ্বীপত যারগই। ইন্ডিয়ান ইবেক্সত্তুন শাহপরী দ্বীপত যাইতে অইলে 1 ঘন্টা 30-40 মিনিট সময় লাগে। আর তারপর আন্দে দাঁড়াইলে সময় ফাইতাম ন শাহপরী দ্বীপত যাই। ইতাল্লা বুলি সোজা যাইরগই আগে শাহপরী দ্বীপত। আইবার সময় যদি সময় কভার অ, তাইলে আইবার সময় লাইম্মো। রাস্তার দুই পাশে নৌকা আছিল, যেন নদীর মাঝখান দি আঁরা চলির, দুই পাশে নৌকা। খুবই দারুণ পরিবেশ ছিল, হইবার মতো ন। বেক্কুনে দাঁড়াই দাঁড়াই বাতাস খাই খাই এনে যাইর। যে চাঁদের গাড়ির ভিতরে দাঁড়াই দাঁড়াই এনে বাতাস খাই খাই ন যায়, ইতে জীবনে মজা অদ্দুক লই ন ফারে। তাইলে প্রত্যেকের উচিত চাঁদের গাড়ি ফাইলে দাঁড়াই দাঁড়াই যন। মজা হইতে হইতে শাহপরী দ্বীপর আন্দাজে পৌঁছে গেলাম। বেশ সামনের অংশ, তারপরে টিকিট কাটন ফইজ্জে, প্রতিজন 10 টিয়ার দর। টিকিট কাটি এনে এহন ভিতরের দিকে ঢুকির। দেহের দি আঁরার আন্দে কুমিরা সন্ধিঘাটর মতন উগ্গো ব্রিজ আছে। ব্রিজ দি এনে ভিতরের দিকে যন ফরিব। যাইনে নিজেরে নিজে একটু ভিডিও মারি দিই। সুন্দর লাগের, ফানিগিনও সুন্দর আছিল। আর মামু সাদনান আর ভিডিও গরি দের। আর আঁড়ি আঁড়ি মজা লইর। খুবই ভালা লাগের, পরিবেশও সুন্দর ছিল। বিজিবির নৌকা, জেলে পুলিশের গাড়ি থাকে, নৌকায় বেরলে সুন্দর লাগের। আর পাশেও দুয়ো নৌকা দেহা যার বিজিবির। অবশেষে আঁরা লাস্ট মাথায় এনে পৌঁছে গেলাম। ইবে অইলদে বলে নাফ নদী, ও পাশে মায়ানমারের অংশ, আর এ পাশে বাংলাদেশ। নাফ নদীর ফানিও অনেক সুন্দর। তারপরে ইন্দি দি ঘুরাফেরা গরি এনে চলে এলাম আবার গাড়িত। আবার যাইতে দেরি অই যাইবো ইতাল্লা বুলি তাড়াতাড়ি চলে এলাম, কারণ রাতি আবার আঁরার খেলাধুলার আয়োজন আছে। ইগিনে তো লবণ চাষ গরেদ্দে, এই লবণ ইগিন বাংলাদেশের বিভিন্ন জেলাত যা। রাতি যখন অন্ধকার অইয়ে, আরে ঠান্ডা হারে হ, চাঁদের গাড়িত উড়ি যারগই বেক্কুনে, বাতাসে ঠান্ডা। আর গাড়ির ড্রাইভার ইবে যেন মাইজ্জান শেষ অই যাইবো, হানা শেষ অই যাইবো মনে গরি যে টানা টানিয়ের, হইবার মতো ন, উড়াই ফেলার ফুরা। আর পিছন দি ঠান্ডা বেক্কুনে আস্তে আস্তে শেষ। আলহামদুলিল্লাহ, অবশেষে আঁরা রিসোর্টত আই পৌঁছিলাম, বেক্কুনে শান্তি অই। রিসোর্টত্তুন আমি লগে লগে গেলাম গই কফি হাইবার লাই। আর এক্কান উপদেশ অইল যে, যারা টেকনাফ শাহপরী দ্বীপত যাইবেন, অবশ্যই শীতের কাপড় লাইবেন ভালা গরি। এই আঁরার দ্বিতীয় গাড়িও চলে আইচ্ছে। নেক্সট ভিডিও লই হাজির অইয়ুম। আসসালামু আলাইকুম।